వాహిని ప్రేక్షకులందరకు ఈ వీడియో చూస్తున్నటువంటి అక్కలకు, అన్నలకు ప్రతి ఒక్కరికి మా నమస్కారం. ముందుగా నాకు జన్మనిచ్చినటువంటి మా తల్లిదండ్రులకు మరియు విద్యను నేర్పించినటువంటి మా గిరిజన వైద్యులు, మా పూర్వీకులు, మా పెద్దలందరికీ నా యొక్క నమస్కారాలు. మరియు మేము చెంచు ప్రాంతంలో ఉండేవాళ్ళమండి. చెంచు గిరిజనులం, ఆదివాసి చెంచు గిరిజనులమండి. ఈ వైద్యం మా పూర్వీకుల నుంచి, తరతరాల నుంచి, కొన్ని వందల సంవత్సరాల నుంచి ఈ వైద్యం చేయడం జరుగుతుంది. ఇప్పటికి మాది 6వ తరం అండి. ఈ 6వ తరం కూడా మీ వైద్యంని, మా యొక్క గిరిజన చెంచు వైద్యంని కొనసాగిస్తూ, పూర్వం నుంచి మా పెద్దలు మాకు నేర్పించినటువంటి పద్ధతులు, సాంప్రదాయాలు, వాటిని మేము మరవకుండా అదే పద్ధతిలో, అదే వైద్యంని మేము చేస్తూనే ఉన్నాం ఇప్పటికీ ప్రజలకు కూడా మేము వైద్యం అందిస్తున్నామండి. కాబట్టి ఆ విధంగా మేము ఇంతకుముందు గత వీడియోలలో చెప్పాము. మొక్కలు, వాటి గురించి, అవి ఎలా చేసుకోవాలి, ఎలా ఉపయోగించుకోవాలి, వాటిని ఏ విధంగా మనము తయారు చేసుకోవాలి, అన్నీ వాటి గురించి మీకు వివరంగా చెప్పడం జరిగిందండి. అదేవిధంగా కాబట్టి ఈరోజు కూడా ఒక చక్కని వైద్యం గురించి, అందరికీ దొరికేటటువంటి సులువైనటువంటి ఒక వైద్యం గురించి నేను మీకు చెప్తున్నానండి. ఆ వైద్యం ఏమిటండి అంటే, చాలామంది ఇబ్బంది పడుతుంటారు. ఏమిటంటే చిన్నపిల్లలు కానీ, పెద్దవాళ్ళు కానీ, ఎవరైనా కానీ దగ్గు సమస్యతో, దగ్గు, కఫము, ఊపిరితిత్తులలో నిమ్ము చేరుకోవడము, ఆయాసము, ఈ విధంగా చాలామంది గొంతు రాపు రావడం, అంటే వాళ్ళు మాట్లాడుతున్నప్పుడు గొంతు అది కీలుగొంతులాగా అది కిరికిరిమనడము, గొంతు సమస్యతో ఇబ్బంది పడుతూ ఉంటారు. వాళ్ళకు ఒక చక్కని వైద్యం మనకు అందుబాటులో ఉంది. ఆ వైద్యంని మీరు ఉపయోగించుకోవచ్చు. ఆ మొక్క ఏమిటంటే ప్రతి ఒక్క ఇంట్లో పెరట్లో ఉన్నటువంటి మొక్క అండి. కొంతమందికి తెలిసి ఉండొచ్చు, కొంతమందికి తెలియకపోయిండొచ్చు. తెలిసిన వాళ్ళు తెలుసుకోండి. కొంతమంది ఆ మొక్క వాళ్ళ ఇంట్లో ఉన్నా కూడా అది ఎందుకు ఉపయోగపడుతుందో కూడా వాళ్ళకి తెలియకుండానే పెంచుకుంటూ ఉంటారు. వాళ్ళ ఇంట్లోనే ఉంటుంది. కానీ ఆ మొక్కను పెట్టుకొని కూడా వాళ్ళు హాస్పిటల్కి వెళ్ళి ఎన్నో ట్రీట్మెంట్లు చేసుకున్నా, ఎన్ని మందులు వాడినా, ఏం చేసినా కూడా నయం కానిది వాళ్ళ ఇంట్లో ఉన్న మొక్కతోనే ఉపయోగించుకోవచ్చు. అందరికి తెలిసిన మొక్క అయినా కూడా ఆ మొక్క గురించి నేను కూడా చెప్పడం జరుగుతుంది. కాబట్టి ఉపయోగించుకోండి. ఆ మొక్క ఏంటంటే అండి, దగ్గు చెట్టు మొక్క. దగ్గాకంటారు, దగ్గు చెట్టు అంటారు. ఇది మనకు ఈ యొక్క మొక్క, దీని యొక్క ఇట్లా ఈ విధంగా వస్తుంది. దీని ఆకులు ఈ విధంగా ఉంటాయండి. ఈ యొక్క ఆకు ఇట్లా ఉంటుంది. ఆకు గమనిస్తే మీరు ఈ విధంగా వస్తుంది. దీని ఆకులు వచ్చేసి మందంగా ఉంటాయి. దీని ఆకులు దీని పత్రాలు ఎలాగుంటాయి, దీన్ని ఎలా గమనించుకోవాలంటే, ఆకులు ఈ విధంగా మందంగా ఉంటాయండి. దీని ఈ విధంగా ఇట్లా అంటే ఇట్లా కట్ అయిపోతుంది, ఇరిగిపోతుంది. మంచి సువాసన ఉంటుంది. తినడానికి కూడా చాలా రుచిగా ఉంటుంది. ఎటువంటి ఇబ్బంది లేదు, చేదు ఉండదు, ఏముండదు. చాలా మంచి సువాసన, చాలా గుమాలిస్తుంది వాసన. కాబట్టి ఈ యొక్క మొక్కని మనకు ఇంట్లో ఈ యొక్క మొక్క ఎలాగా అంటే, వేర్లు ఉన్నా లేకపోయినా కూడా మనకు ఎక్కడన్నా ఇది కనపడినప్పుడు మనం తెచ్చుకొని ఆ మొక్కని నాటుకున్నా కూడా అది బ్రతుకుతుంది. ఆకులు వస్తాయి, దానికి ఒక పత్రాలు వస్తాయి, ఈ విధంగా వస్తుంది. కాబట్టి ఈ మొక్కను కూడా మనము ఉపయోగించుకోవచ్చు వైద్యంలో. దగ్గు, కఫము, ఆయాసంతో బాధపడే వాళ్ళు ఈ మొక్కని తెచ్చుకొని దీని యొక్క ఆకులు శుభ్రంగా నీళ్ళలో కడగండి. ఆకు తెచ్చిన వెంటనే మనం ఉరుకులాడకుండా ముందు నీళ్ళలో నీట్గా కడిగేసుకొని ఆకులన్నీ నీట్గా అట్లా నీళ్ళు పోయేంత వరకు పెట్టుకొని, ఈ ఆకులను మనం ఏం చేయాలంటే ఒక చిన్న కల్వం లాంటిది తీసుకొని అందులో వేసుకొని కొంచెం మిరియాలు, కొంచెం సాల్ట్, అంటే ఉప్పు అంటే మనకు ఇంట్లో మనం వాడుకునే ఉప్పు కాకుండా సైంధవ లవణం తీసుకోవడం చాలా మంచిది. సైంధవ లవణం అంటే ఏమంటారంటే, దాని రాళ్ళ ఉప్పు అంటారు. అంటే మనకు రాళ్ళు ఏ విధంగా అయితే మన పగలగొట్టి రాళ్ళు ఏ విధంగా తీస్తారో అట్లాగనే గనులు ఉంటాయి. సైంధవ లవణం అనేటటువంటి రాళ్ళు ఉండేటటువంటి గనులలో నుంచి రాళ్ళని తీస్తారు. దాన్ని ఇంగ్లీష్లో రాక్ సాల్ట్ అంటారు, సైంధవ లవణం అంటారు. కాబట్టి ఆయుర్వేద పరంగా పూర్వం నుంచి ఫస్ట్ నుంచి వాడేవాళ్ళు అదే. ఎందుకంటే ఎముకలకు బలము, ఆరోగ్యానికి బలము, థైరాయిడ్ ఉండదు, శరీరంలో ఎటువంటి రోగాన్ని రానియకుండా శరీరానికి బలాన్ని, ఆరోగ్యాన్ని ఇస్తుంది రాక్ సాల్ట్, సైంధవ లవణం. మనం వాడేటటువంటి సముద్రం ఉప్పు కంటే సైంధవ లవణం చాలా మంచిది, ఉత్తమం. కాబట్టి
మనకు ఈ ఉప్పు, ఆ ఉప్పు పెద్ద రేటు తేడా ఏముండదు. కిలో వచ్చేసి రూ. 80, 90 ఉంటుంది. అదైనా గానీ అంతే ఒక రూ. 20 తేడా ఉన్నా గూడక మనం తెచ్చుకోండి, ఉపయోగించుకోండి. ఆ సైంధవ లవణము అది కొంత భాగము, మిరియాల చూర్ణము కొంత, ఈ యొక్క ఆకులు ఒక 10 ఆకులు గానీ అంత తీసుకొని బాగా మెత్తగా దంచండి. మెత్తగా దంచి అదొక పేస్ట్ లాగా తయారవుతుంది. ఆ పేస్ట్‌ని ఏం చేస్తారంటే చిన్న చిన్న ఉంటలుగన్నా చేసుకొని నీడలో ఆరబెట్టుకోండి. లేదంటే దాన్ని చిన్న చిన్న ఉంటల్ని మింగండి. మింగి దాన్ని ఒక 10 నిమిషాలు గానీ దాన్ని మనము ఉండాల. మనం దాన్ని నోట్లో వేసుకొని లేదంటే నోట్లో వేసుకొని చిన్నగా సప్పరిస్తూ, సప్పరిస్తూ ఉంటే ఆ యొక్క రసం అనేది ఈ గొంతు నుంచి పోతూ ఉంటది. మనకు ఊపిరితిత్తులకు గానీ, గొంతు సరమంపటి లోపలికి పోయి ఇక్కడ ఉన్నటువంటి ఆ నస గానీ, దగ్గు గానీ, లోపల ఉన్నటువంటి ఇమ్ము నీరు గానీ, కఫం గానీ, దగ్గు ఆయాసాలు గానీ అద్భుతంగా ఆ లోపల కంట్రోల్ చేస్తుంది. బాగా కరిగిచ్చేసి అది మోషన్ రూపంలో కూడా కొట్టేస్తుంది. తర్వాత గల్ల ఉంటే కూడా గల్లని తెంపేస్తుంది. నస దగ్గుకు, దగ్గుతో బాధపడే వాళ్ళు ఈ మొక్క అద్భుతంగా పనిచేస్తుందండి. ఈ దగ్గాకు అనేది. కాబట్టి మీకు అందుబాటులో ఉండేవాళ్ళు తెచ్చుకొని, సేకరించుకొని ఈ దగ్గాకు తినండి. చాలా మంచిదండి. చాలా అద్భుతంగా ఉంటుంది కాబట్టి చిన్న పిల్లలు కూడా తినొచ్చు. ఎవ్వరికి ఇబ్బంది లేదు. కొంచెం ఆకుకునే ఉన్నటువంటి గుణం వచ్చేసి కొంచెం కారపు గుణం ఉంటుంది. అది బాగా మంచి ఘాటుగా ఉంటుంది. కాబట్టి దీంతో పాటు మనం రాక్ సాల్ట్ సాయంత్రం వేసుకుంటున్నాము. మిరియాలు కూడా వేసుకుంటాం కాబట్టి ఎంతో అద్భుతమైనటువంటి ఫలితాన్ని ఇస్తుంది. వీలైతే ఈ యొక్క మిశ్రమం మనం తయారు చేసుకున్నటువంటి ఆ మందుని చిన్న చిన్న ఉంటలుగా చేసుకోండి. గోళీలాగా చేసుకొని నీడలో ఆరబెట్టుకోండి. నీడలో ఆరబెట్టుకొని రోజు ఒకటి నోట్లో వేసుకొని సపరించుకుంటూ ఉండొచ్చు. ఆ విధంగా సపరించకుండా ఉండొచ్చు. కాబట్టి ఆ దగ్గు కా ఆయాసంకి ఈ విధంగా ఈ మొక్కను ఉపయోగించుకొని అందరూ ఆరోగ్యంగా ఉండాలని కోరుకుంటున్నాను. మీకు ఎవరికైనా గానీ ఈ మొక్క దొరికిన వాళ్ళంతా సేకరించుకోండి. తెలియని వాళ్ళు, లేని వాళ్ళు ఎక్కడైనా ఉంటే కూడా తెచ్చుకోండి. దొరుకుతుంది, ఇబ్బందేం లేదు. ప్రతి చోట ఉంటుంది చాలా వరకు. ఒకవేళ లేదు మాకు దొరకటం లేదన్న వాళ్ళు కూడా మమ్మల్ని సంప్రదిస్తే కూడా మొక్క గురించి మీకు మేము అందిస్తాము. ఎందుకంటే వైద్యం చెప్పడమే కాదు, ఆ వైద్యం మొక్కను కూడా అందించడం మా బాధ్యత. ఎందుకంటే మొక్కల గురించి చెప్పి చాలామంది ఆ వైద్యం అందలేక వాళ్ళు ఇబ్బంది పడి బాధపడుతూ ఉంటారు. కాబట్టి అలాంటి వాళ్ళకు కూడక ఆ మొక్కని అందించడంలో కూడక మేము మొక్క చెప్పడంలో ఎంత ఉత్సాహంగా చెప్తున్నామో, మొక్క అందించడంలో కూడక మీకు అంతే ఉత్సాహంగా మేము ఒకవేళ మాకు ఇబ్బంది అయినా కూడక వాటిని కొంచెం టైం పట్టినా కూడక సేకరించి ఆ మొక్క గురించి మీకు అందిస్తాము. మీకు తెలియజేసాం కాబట్టి ఈ మొక్కను ఉపయోగించుకొని అందరూ ఆరోగ్యంగా ఉండాలని అందరూ కోరుకుంటున్నాం.